วัสดีครับพ่อแม่พี่น้องป้องปายเบิดสุคนเนาะ FC ทางช่องบ่าวภูมิ Channel เนาะ มื้อนี้บ่าวภูมิก็สิมาตามแนวทางให้พี่น้องคือเก่าเนาะ สำหรับหวยลาวพัฒนาเนาะครับเนาะ ของงวดวันที่ 10 พฤศจิกาเนาะ มีผลมันออกนำกันพี่น้อง ข้างบน 187 ข้างล่างออก 11 87 ก็เข้าที่ 8 ตรงๆ เลยเนาะพี่น้องเนาะ นี่ 87 นี่ เข้าที่ 87 ตรงๆ เลยพี่น้อง นี่สำหรับลาวพัฒนาเนาะ นี่เข้าที่ 87 ตรงๆ เลยพี่น้อง นี่ นี่เนาะ ก็ถือว่าปังเนาะครับเนาะ นี่ ย้ำว่าตัวเลขก็เป็นเพียงแนวทางเนาะพี่น้องเนาะ มีเข้ามีหลุดเนาะ เพราะฉะนั้นก็ไปกันต่อเนาะครับเนาะ งวดนี้ก็ถือว่าปังเนาะพี่น้องเนาะ ไปกันต่องวดวันที่ 12 เด้อพี่น้องเด้อ บัดนี้ ชุดวิ่ง 3 6 7 8 ตามกันต่อเลยพี่น้อง งวดวันที่ 12 68 สำหรับหวยลาวพัฒนาเนาะครับเนาะ ส่วนไผได้มื้อนี้ก็ดีใจนำเด้อพี่น้องเด้อ แต่ก็บ่มี FC คนใดเลี้ยงกาแฟบ่าวภูมิเลยเนาะพี่น้องเนาะ ช่วงนี้บ่ได้กินกาแฟจาก FC เลยพี่น้องเอ้ย ลงคลิปไปก็บ่มีรายได้หยังดอก แต่ว่าก็อยากลงให้ FC เนาะพี่น้อง เพื่อ FC เก่าเฮารอเนาะพี่น้องเนาะ สำหรับแนวทางบ่าวภูมิเนาะ เพื่อ FC เก่ารอเนาะ บ่าวภูมิก็เลยต้องมาลงให้ FC เฮาเนาะ ย้าน FC รอเนาะพี่น้อง สำหรับเด่นเนาะ ให้เด่นไปที่ 5 กับ 6 เด้อพี่น้องเด้อ ในงวดวันที่ 12 ให้เด่น 5 กับ 6 เด่น 5 กับ 6 เนาะครับเนาะ ก็มาจับคู่นำกันเลยพี่น้อง 50 53 54 60 63 64 0 63 64 59 69 นี่ก็เป็นแนวทางเนาะครับเนาะ นี่สำหรับเด่นเนาะ ให้เด่นไปที่ 5 เด้อพี่น้อง ลืมจับ 52 ให้นำพี่น้อง 52 นี่ มักก็ตามเนาะ บ่มักก็เลื่อนผ่านนะครับเด้อ บ่าวภูมิก็ให้เพื่อเป็นแนวทางเท่านั้นเนาะครับเนาะ ย้ำว่าตัวเลขก็เป็นเพียงแนวทางเนาะพี่น้องเนาะ มีเข้ามีหลุดเนาะ มักก็ตาม บ่มักก็เลื่อนผ่านนะครับเนาะ บ่าวก็ให้เพื่อเป็นแนวทางเท่านั้นเด้อครับเด้อ นี่ สำหรับคลิปนี้เนาะ ก็ฝากพี่น้องกดไลค์ กดแชร์ กดติดตามช่องบ่าวภูมิ Channel นี่เด้อพี่น้องเด้อ สำหรับคลิปนี้ก็สวัสดีครับ